이제 진짜 마지막 곡 여러분들한테 재밌는 곡으로 신나는 곡으로 배워드리면서 공연 마치도록 할테구요 저는 이거 끝나고 또 1시간마저 공연을 해야되서 저는 오늘 다이어트 시대로 하고 가겠습니다 혹시나 공연을 재밌게 봤다 하시는 분들을 세븐팀에 화이팅해야지 끝난 후에 킥박스 넣어주시면 감사하겠습니다 아셨죠? 감사합니다 급좋은 킥박스 제가 오늘 킥박스를 깜빡하고 놓고 와가지고 애기 몇살이야? 몇살? How old are you? 9. Where are you from? 한국사람이야? 빨리 대답해주지 그랬다 동생이야 동생? 너 동생? 동생은 좋아하는 가수 누군지 한번 물어봐줘 내가 물어보면 대답을 안하거든 네 없어요 없어 오케이 고마워 대답 들었으면 됐어 좋습니다 그러면 마지막 곡 세븐팀의 화이팅해야지로 마무리하면서 공연 마치도록 하겠습니다 끝까지 재밌게 봐주시면서 응원해주시면 감사합니다 아셨죠? 네 혹시 저 오늘 메이크업 빡세게 했는데 좀 지워졌나요? 괜찮아요? 다행이다 빡세기 제대로 했네요 혹시나 제가 춤추다가 콧물 흘리고 화장 지워져도 여러분들 못본척 해주세요 감사합니다 이렇게 말이 많은 이유는 좀만 쉬려고 자 그러면은 화이팅해야지 가보도록 할게요 어디가 어디가 조심히 가 혹시 나는 화이팅해야지 춤 안다 혼자 해보도록 하겠습니다 여러분 화이팅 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 부석수 해줘요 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 I say 우리 you say 부석수 오케이? 테스트 우린 부석수 마지막에 우리 해 해 해 해 집중 집중 지금 한사람만이잖아요 오케이 오케이 bts 직중 우린 ok 우린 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 아저씨 혼자만 해주셨어요 같이 해주시면 감사하겠습니다 뭐 안 해주셔도 재밌게 웃으면서 봐주시면 감사하겠구요 그럼 마지막 곡 네 저 슬슬이게 보내는 곡 화이팅해야지 가 보도록 할게요 예아 가볼게요 레고 packed every day FIRE THERE GIVE IT O mentioning FLY I GO FLYING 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 아프서 일어나야 지침대 니가 다른 해가 진짠해 숨발은 계속 지금 저장해 Oh, 생각 앞뒤로 아무, 아무, 아무 내 속속에 끝에 질타워 달라보여 나, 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 나 너덜덜덜 또해 둥바둔 또해 비저기처럼 아이고, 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 아이고 니가 이 높은 껍은 전빈 인도행 모두 다퇴, 샷옷, 터빈 해, 내, 저, 내, 어떤 입자 오늘 하루 보내보셨음 행복해는 다르게 이 살기게는 빛 널내내 내 마음이 다 불러주겠어 내 마음이 다 불러주겠어 너무 빨래요 잘 돼! 잘 돼! 인사 sì 열랬랐링 그리고 내, 날, 날, 날 날, 날, 날 날 봐봐 basil 들어가 지금 ang 천만큼 나 나 나 나 썩 썩 썩 썩 아주 바뿐줘 이리쳐 비쳐 오우 오우 다 이어폰 꺼본 적에 유효해 모두 다 텐 Shut up, pump it 스테이전 내가 보자 온도로 보니 보자 한국 때는 하루가 시작이 되는 그 노래 네 모습을 골라주겠어 너의 여전히 보채겠어 화이팅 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 내 손 끼리라 내 손 끼리라 화이팅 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 오케이 모닝 커피에는 빅타페 일찍 일어나니 두 분 뭐같이 미쳐들 없이 부재금 전화 재키부갱 외빵략 질내중 두 분 등 다가니 전부 다가니 Oh I feel like I'm seventeen 이럴 도보테만 되는 불행과 같이 사기에는 내 시간이 너무 아깝지 Y'all gonna deserve it Unfortunately is unnecessary 이 가슴트 인생은 원래 그지 같애 그러니 조금만 힘을 내 굶겨진 인생은 전초관에 눈빛이 빙글낸 게잇 우리 다음 앞에는 변수 외비가 전주로 변수 남았던 흐려가는 주식같이 야가 넘어가는 이제 못받지 항상 부시고 물어 모두 마실게 자 여기서 비타민 세게 반복되는 바른데 시작이 된 일을 모아둬 내 노릇은 빨로 가면서 이 노래 다 모아 가면서 이것도 날아다 모아 가면서 이 파리! 파리! 이 나를 반대를 기대를 못돼 사랑 부풀할까 파이팅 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 여러분 마지막 공연인데 공연 재미있게 보셨나요? 대단히 더운 날씨에 대단히 너무 감사합니다 지금까지 지임이었고요 혹시나 공연 재미있게 보신 분들은 팁박스에 팁 넣어주시면 너무 감사하겠습니다 감사합니다 감사합니다 제가 조금 덜 힘들어서 그리고 사람들이 지나가는 거 방해가 되면 아 죄송해요 가보도록 하겠습니다 카이 러버 보실 준비 됐어요? 네 좋습니다 제가 혼자 춰서 너무 힘들어서 많이 떠들어도 이해해주시고요 섹시한 추억 가볼게요 한 명의 목소리로 1,000원 2,000원 2,000원 내겐 익숙해 네 표정이 감이 안 잡힐걸 다시 거리 찾아 헤매이는 내게 바이바이 그래서 이리저리 너를 들어봤자 아무 상관없어 방금하는 같아 서로 가던 길을 걸어 그냥 가자 Take a ride with me 너 자유롭게 원하니 바람이 어디로든 이끌지 Stop, 이름은 버려 미스터 Over, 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 I'm coming over Over, over, coming over, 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 I'm coming over 이름은 버려 미스터 어때요? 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 서서히 남은 몇 하니 매워 Over, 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 I'm coming over, over, over Hey, 웃음이 못하셨지 넌 깨끗이 못하셨지 넌 깨끗이 못하셨지 넌 깨끗이 못하셨지 넌 깨끗이 못하셨지 Take a ride with me 너 자를 웃겨 원하니 바람이 벗으로 이끌지 Stop, 이름은 버려 미스터 바람이 rust 넌 깨끗이 못하셨어요 I'm coming over, I'm coming over 고운 버려 미스터 벗대로 난이 말을 읏 сп임을 들을 듯 너무 좋은 만일 제가 원래 더 잘 칠 수 있는데 오늘 점심 먹은 게 아까 공연할 때 다 썼어요 그래도 힘이 너무 없는데 그래도 멋있는 척 해야 되니까 열심히 쉴 테니까 재밌게 봐주세요 여기 조금만 앞으로 가서 봐주실 수 있어요? 컴온 컴온 라인 없지만 오케이 좋아요 다음 곡 가볼 텐데 다음 곡은 세븐틴 가볼까요? 세븐틴 기다리셨구나 그러면 세븐틴의 하시라는 곡 아세요? 이렇게 하시라는 곡 갈 텐데 원래 같이 추는 친구가 일주일 추는데 그 친구가 오늘 없어서 제가 일주일 다 해야 돼서 뭐 아무 틀릴 수도 있고 힘 없을 수도 있는데 이해 부탁드릴게요 감사합니다 감사합니다 여러분 박수 한 번 주세요 감사합니다 너무 힘들어서 약간 제정신이 아닌 점 이해해 주시고요 그러면은 지금 더워 죽겠으니까 세븐틴의 핫 아주 뜨겁게 가보도록 하겠습니다 여러분 뜨거워 주실 준비되셨어요? 여러분 뜨거워 주실 준비되셨어요? 전 안됐는데요 가볼게요 기다려주세요 아, wait a minute, wait a minute, wait a minute 어, people? come on, come on, baby this line까지, come on, baby I'm not dangerous come on, baby 아, 왜냐면은 because market both angry hey, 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 hey people, people, fool, fool, hey look at this 아, okay, I'm sorry, your boss okay, so so 여기 사람들 좀만 아, 비켜주시기 igtail okay okay wow 네, thank you come on, baby yeah 진짜 baby, come on, okay 좋아 미안, baby 저기 여기 사람들이 지나다녀야 되기 때문에 여기서는 안 보시면 원래 보시지 않으실 거지만 오케이 그렇습니다 그러면 가보도록 하겠습니다. 감사합니다. 도와주셔서 그러면 세븐틴의 핫 가볼게요 약간 조금 지금 너무 힘들어서 TMI를 얘기하자면 아 얘기하려고 했는데 약간 욕먹을 것 같아서 안할게요. 죄송해요. 말해요? 욕먹을 것 같은데 가끔 가다가 제가 공연 보신 분들 중에서 외국 분들이 약간 저 아 이런 말 해도 되나? 세븐틴을 누구 닮았다고 들었거든요. 아 진짜? 미안해요. 조심할게요. 조용히 할게요. 누군지는 얘기 안할게요. 조용히 이따 울고 있습니다. 세븐틴의 매니저일 수도 있고요. 화내지 마요 여러분 아시죠? 그냥 쉬고 싶어서 말 좀 했어요. 가볼게요. 상상의 고, 고! 태양을 고자해 풀풍차여 뜨거워 이 노래 Everybody's name 모두 우리를 쳐다봐 태양이 달리는 마차 계속 달려 Oh! 주소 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 손 속이 주소 body 서우리 그게 전 탄탄산산산산한 수달 mix surrender 1951 비극기 6 이슬림 - 샀혼 띄워 띄워 내 넌 하늘은 물 냄새 노든 세상 내 빛을 향한 냄새 일단 신음하는 바람과 위탈마와 의울받 우리는 생일을 애를 까르지 마 우리는 잡히는 하트, 하트, 하트 нем 이대로 저는 하트, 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 하트 We're in trouble like hot, hot, hot 어색한 밤에 쏘워, 내 눈에 쏘워 Hot, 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 hot 태양에, 태양에, 불꽃처럼 아주 빛, 꽃, 꽃 태양에, 태양에, 불꽃처럼 더 뜨거워, 이 노래 Everybody dance 모두 우릴 쳤다 봐 편집분이 죽였는데 딴 거 알고 있었어요 미망하고요 바로 다음부터 가볼게요 세븐틴에 hot까지 했는데 혹시 또 보고 싶은 거 있으신 분 있어요? 옛날 가수에도 괜찮아요 라고 얘기하려는데 빅뱅 빅뱅 좋아해요? 누구예요 빅뱅 빅뱅 누가 얘기했어요 어머이갓 어디 나라 사람이에요? 한국 사람이에요 한국 사람이에요? 나이는? 14살이에요 14살이요? 뭐야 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 둘 다 MBTI 2예요? 배신이다 한국인이고 14살인데 신청곡 빅뱅 좋습니다 빅뱅의 무슨 노래 좋아하죠? 내가 춤출 수 있을 것 같은 노래로 한번 아무거나 돼요 빅뱅 오케이 빅뱅의 뱅뱅뱅이랑 뱅뱅뱅 알아요? 뱅뱅 뱅뱅 가볼까요? 네 빅뱅 빅뱅 나올 줄 몰랐고요 또 혹시 빅뱅 뱅뱅 가는 걸로 하고 또 또 보고 싶은 거 좋아하는 가수 몬스타엑스 엔스티트 몬스타엑스 엔스티트 힘든 것들만 자동 나오는데요 다른 왜 이래 몬스타엑스 무슨 노래 좋아해요? 아름다워 몰라요 몰라요 혹시 그러면은 요번에 나온 셔누 형원의 그거 좋아해요? 괜찮아요 그것도? 오케이 그러면은 그거 몬스타엑스의 신곡 런미어리 를 몰라요 뭐 사랑 어쩌고 그런 거 해볼게요 또 혹시 좋아하는 가수? 오마이갓 힘들어 힘들어 투머라이드 웨더 슈가 러쉬 라이드 있어요 예 혼자 한번 좋아하는 거 같으니까 패스 하하하하하하 장난이 장난이 아니에요 그러면은 또 없어요? I'm not Korean I foreigner First time This first time Really? Where are you from? China 아 China 니하오 마 요시지 샤오쥔 겟니버터 샤오싱싱 신싱 신싱 어 좋아하는 가수 있어요? NCT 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 좋은 노래 있어요? 캔디 캔디? 오케이 ISTJ 혹시 ISTJ ISTJ OK ISTJ 아니면 캔디 중에 가볼게요 그러면은 몬스타엑스 NCT 또 뭐있었죠? 아 뱅뱅 하하하하 하하하하 오 라이너 대박인데 멋있어요 몬스타엑스 NCT DREAM 빅팽 오케이 좋습니다 동방신기 없어요? 신화 없어요? 있어요 하하하하 슈퍼주니어 하하하하 하하하하 가볼게요 14살 맞아요? 하하하하 뱅뱅뱅 그러면은 몬스타엑스 먼저 보여드릴게요 몬스타엑스 제가 요번에 안무 새로 딴 곡인데 제가 음악을 편집을 했어야 되는데 편집을 안했네요 그냥 보여드릴게요 하하하하 제가 1절이랑 3절만 알아서 2절에는 잠깐 쉴게요 괜찮아요? 네 네 몰라서 다행이다 진짜 죽을 것 같거든요 지금 그러면 몬스타엑스의 럽미러 럽미러리를 가볼게요 어 그 죄송해요 그 노래의 제목이 오케이 가볼게요 찾았어요 하하하하 많이들 모르시겠지만은 몬스타엑스 신곡이라서 한번 준비해보겠습니다 하하하하